అర్మేనియాలో ఇండియన్స్ అందరూ కలిసికట్టుగా ఉంటారా? ఇద్దరు ముగ్గురు ఇదే క్వశ్చన్ నన్ను అడిగారండి. లేదండి, నేను చూసిన మట్టుకైతే ఇండియా రెండు విధాలుగా ఉంది. నార్త్ ఇండియా, సౌత్ ఇండియా. సౌత్ ఇండియన్స్ కన్నా నార్త్ ఇండియన్స్ అందరికన్నా ముందు వచ్చారండి అర్మేనియా. దానివల్ల వాళ్ళకి ఆధిపత్యం ఎక్కువ ఉంటదండి ఇక్కడ. నార్త్ ఇండియన్స్ ఇక్కడ భాష నేర్చుకుంటమే కదండి, ఇక్కడ సెటిల్ అయిపోయారు. ప్రతి జాబ్స్ లోని వాళ్ళదే పై చేయి ఉంటదండి. ఇదైతే ఒకరు చెప్పింది కదండి, నా ఎక్స్పీరియన్స్ ఇదంతానే. నేను ఇప్పుడున్న హాస్టల్ అయితే తమిళియన్స్ అండ్ మలయాళీస్ ఉంటారు, వాళ్ళు కూడా ఇదే ఫేస్ చేశారంట. మొదట్లో అందరూ అలా ఉంటారనుకున్నానండి, కానీ చాలా తప్పు. నేను చేసే వేరే హౌస్ లో నార్త్ ఇండియన్స్ అండ్ బంగ్లాదేశీ చాలా సపోర్ట్ చేస్తారండి నాకు. అర్మేనియాలో జరిగే బిగ్గెస్ట్ స్కామ్ ఏంటో చెప్పమన్నాడు ఒక బ్రదర్. అర్మేనియాలో జాబ్ ఇవ్వటం కన్నా ముందు ట్రయల్స్ చేస్తూ ఉంటారండి మన పని చూడటానికి. ఎవ్వరు ట్రయల్స్ కి వెళ్ళొద్దని చెప్తానండి నేనైతేని. అవి ట్రయల్స్ కాదు, స్కామ్స్ అవన్నీ. ట్రయల్స్ పేరుతో మనతో ఊరికే పని చేయించుకుంటారండి వాళ్ళు. మీరు అర్మేనియా కొత్తగా వచ్చుంటే ఏ జాబ్ అయినా పర్లేదండి, ఫస్ట్ జాయిన్ అయిపోండి. టైం వేస్ట్ చేసుకుని మీ దగ్గర ఉన్న డాలర్స్ ఖర్చు పెట్టుకుంటాం కన్నా ఆ డాలర్స్ పట్టుకుని ఇంటికి వెళ్ళిపోతాం చాలా బెస్ట్ అండి. ఆలోచించండి ఒకసారి నేను చెప్పింది.